迎嚟到選舉快訊，今日會睇下新界嘅候選人名單。先睇下新界東南，有1號葉傲冬、2號李貞儀、3號方國珊、4號張美雄、5號陳志豪。新界北有1號譚振國、2號曾勁聰、3號沈豪傑、4號廖子聰、5號姚明。新界西北有1號周浩鼎、2號莊豪峰、3號梁明堅、4號金文峰、5號陸仲雄。新界西南有1號盧婉婷、2號郭芙蓉、3號陳詠欣、4號張文嘉、5號莫以琪。最後睇埋新界東北，有1號陳克勤、2號李梓敬、3號黃永浩、4號古偉兵以及5號鄧兆峰。選舉快訊報道完。